所以點解咧？咧出到去咧，跳出嚟，真係佢唔得嘅，係得就唔需要。Hugo 加油啊！唔好出嚟啊！阿蘇唔想頂你啊！你記住對面有啲頭唔係，所以自己唔好亂嘈嘅。Man on 啦，記住 man on。得啦，記住 man on 得啦。驚咩啊？冇問題啊！屌，一飲定，做咩啫？一飲定多人過人哋㗎啦，其實係咪？你哋冇嘅，人哋快過你哋啊！好。我今日啲球證係有水平。呢兩咩事？係。因為啲球證好有水平啊！我女陣間嚟探你。好喎，靠你啦！琪琪喺度啊？陣間佢嚟啊，琪琪。靠豬得行啊佢。我前天唔理啦。唔得閒。唔好意思啊，啱啱咧發現個原來溫度咧已經到咗30度啦，咁今日所有嘅賽事咧都會有 water break 嘅。好嘢啊！景明，開心大發現。係啊，濕咧濕就。而家做咩？真係嘅。準備。公球，高唔高？高唔高？睇住佢哋高。喂！攞走，我聲埋。幾啊？4啊！吸氣波！識晒機啊！打佢嘢啊！大吧！落晒6次，慢慢打。做過咩啊？聽唔到啊！點講咧？聽唔到啊！你見唔見到佢哋嗰啲係人哋生嘅 gap 佢都照交嘅噃？唔好意思啊！你交呢啲波，交呢啲你又係都係俾人封鳩埋啫嘛。學曬，唔緊要啊！識住啦。你見唔見到啊？我見到，我見到佢哋埋，但係我覺得我哋有分講咗佢哋要阿 Bell 入去係都要打呢頭。有。你叫佢32咧，冇位交，冇位交你自己都。停先。OK， 到你哋位自己開咗未？你哋做啲咩出去？你防唔到底啊！全部嚟緊。快啲啊！啲咩動作嚟㗎？跟住我攞入繼續 Amy 啊！
叫你做一次 quick 而家，阿 Bell 換翻位，我要做32，我要做32得唔得？唔好下入呢度，再入呢度啊！你就落嚟一次咋嚇，只係可以有一次 quick。阿沙爾啊，直接追落去啊！你都可以入波㗎嘛，唔係？你咁笨，你直接咁衝落去你入波啦。合晒啊！係啊，打好啲啊！係手好啲，手好啲，手。邊個就得㗎？佢走嚟走去啫嘛。係啊，佢頭嗰幾個。爆好多次㗎啦！點解照舊？半場其實阿如果其實都咧調翻位， Yogo 嗰度企得好開啊！拉遠啲，拉遠啲。你今日落雨我跟住啦。我翻嚟㗎。準備。跟住攞兩次落去。第一個。睇女仔。等佢先。打埋啊！打埋啊！打唔打自己決定。打埋啊！好，佢哋先。自己決定。等錢啦！唔要 step 啦！俾落。邊個執？做啦，要做啦。OK， 做32。右邊啊！合晒嚟㗎！ OK 啊。其實一跑唔斷。明白，外手。defend 有攞手波。轉場啦！喂，頭先講轉場啊！要話喂轉場啊！defend 要護你身體呢邊啊，要我身體換啊 defend。Come on, listen to the game plan. 喂，攞位咧，唔好 set 嚟 set 去啦，我要攞位攞咩？向前。第三隻。輕鬆啲，咁你我哋 set 嚟 set 去啦。 OK，攞位。Don't want to step. There's no point stepping. You're not going to step in. I need to gain the fucking out of you. And you? Yeah, that's exactly. That's the right one step. You got follow. OK，向前。If he's between us, he's going down. Follow, bring me the ball. I run, or else you're going to be the ball. Okay. So if I pick the ball, you get ready to go. Okay. Being up, the focus rate is 2-man drop. Okay. We don't want to exhaust reach. Okay. So it's helping out. If you have to be in the right position, you have to be in the middle. Or else we can't do that. You can only do quick. Okay. So get ready. Ready， 過嚟。波你做啲咩啊？喂，三文攞快少少啊！嗰隻，繼續攞，機啊！出嚟，轉，波。但係好人嘅手球咧，咩走佢啊？冇位後邊。點啊？ OK 啊，就得 OK。識死㗎！俾你。冷靜，你哋得嘅。準備。好。嗰邊收。快而家。收。好撚大。轉咗攻手先。我吹咗。Ready。睇女仔。OK ready。喂，記住你吹做咩啊？32，我做嗰個32去 OK。停啲嚟得啊！呢邊好睇。機啊！有機啊！OK，一，收得，一路攞向前，入得兩隻，攞，係啦，俾後面，OK，留低。We're playing on our own head. They're really fast. They're doing shit that we're not listening. We gotta fucking listen, okay? Okay. It's best listen to me. Okay, what we're doing. 我知。Okay, how about this? I'm gonna conserve your energy. I'm giving you.
Next one follow me to the middle. 咁然之後俾人見到最中驚佢識食。咁樣都得啦，一隻要。聽你未？攞唔到上7米，我聽你都冇。一定可以。我哋交個波俾你，我唔打得到。你覺得？我哋未到7喎，我哋喺呢度打唔到啊，所以我交俾你哋。我想7米，我浪波俾你。但我想入。Ready。我入多粒波俾你。阿朱走啊！有。攞起前。唔緊要，好急啊！做埋。安全我嘅，整啲芝士嚇。喂，Aaron啊，做咩啊？頭先你傳咗做咩？佢都講㗎，諗住。我要諗住咯，我要一定要做到咯。係啊，你哋比賽咁樣諗住做，咁樣同我啲波咁打咩？唔可以咁樣打 ，OK？肯定即係做所有嘅嘢。Get rest, we get here。講一就。係 touch 嘅，打5啦，冇啊，last 頭先嗰球其實應該要做㗎啦，你哋走嚟走去，係咪男仔嗰邊唔做得㗎？唔係㗎嘛，咪要嗰邊落咯，唔一定要我女仔㗎嘛，啱唔啱啊？唔係一定要落要住波邊。好 ，OK，我哋得翻一次機會先，即係得翻2次機會，你仲做到？你咁樣冇得走嚟走去轉位，然之後 touch 球啊！OK， 做啲咩啊？出去就防守㗎啦，OK，攞住我猜一隻，我先唞下氣先，好。係啊，喂，出翻去。得啦。唔係，唔可以換人㗎，唔可以換人㗎，一定要同一班人出去啊！收到。喂，我想你哋入邊咧，一陣間出嚟波係做定啲乜嘢？唔係好肯定出代之前要做啲咩？好，快位，我要啱位啊！嚇，阿 Bell 落波落定點？落完波彈開咗嘅話，落波咩？交俾你。如果冇就齋32咯。如果係咩32？哎呀，做乜嘢啊？唔緊要啊，最後一個。緊要啊都。我一齊上啊！上票先上啊！唔好背嘅人。OK。停先。哇！做咩啊？出嚟吹啊！如果冇嘢，理翻自己邊，打得好唔好啊？理翻自己嗰邊啲嘢先。準備出去，照舊32。好。頭先 OK 嘅，落波實啲得啦，邊上啊？拉起嚟㗎！跟住啦。呢度。走啦 Lucy，快攞波！拉過嚟，走啊 Lucy，做好啲進攻，知道。攞出嚟，阿基，攞出嚟，阿基，等，喂，走咩？入得，喂呢邊，左邊，我第一傳入去，傳啦 ，Go！ Lucy 啊 ，OK。Not you guys too much out of the ball. You need to get the fucking back in, or else. I don't give a shit what we do. To make sure that fair has to be done, okay? Or else we're gonna win by 1 or maybe 1-0. I don't want that. Okay, let's try our best. Just like calmly. 走就走啦，唔好拗啦。 Okay, good thing. 喂，你哋啲波係應該打得好啲啊！我知，嚟緊。我交代俾你。
唔得嘅，你咪兩個做 Picky 咯，係咪先？阿 Rick 可以做 Picky 啊嘛，有冇做過啊？出去走嚟走去冇做過一堂 Picky。點講？考完未啊？飲水喺度。OK。哇！ aggressive。一個，你每一次落彈翻左邊，彈翻去入邊，冇人出面，因為你就攞咗啦。追兒喺邊先？追兒喺白色先。追兒走出嚟啊！追兒走出嚟啊！走！向前！出嚟啊！女仔！喂，你中間啦，入太遠啦，我俾翻佢，入晒啦。呢個長嗎？嚟啊！黑晒啊！咁快嘅，佢包女仔啊！有啊，右邊 OK 嘅，冇問題，冇問題，係 OK 嘅，就1-0㗎嚇。我哋等嗰啲啊，等嗰啲贏咗啦。我哋先下自己比賽，一邊輸贏嘅兩個冇，兩個人中間引兩個人隻分，佢真係好。要32分嚟又。係多嚟啦，快要掂啊！我真係睇女仔，我睇男仔，我睇。頭先都贏㗎，我哋。喂，我唔係要呢啲啊，我哋打得好啊。唔使急，唔使急。終於就玩啦。傳波啊！第一個男仔快啲！喂，後邊呢個女仔你前面做咩唔入波嘅你？佢黑晒啊嘛，做乜要走開左邊啊？佢喺你前面係咪黑晒啊？黑晒啲死人啦！你黑過去咪得咯？做乜推翻佢啊？I don't want to waste your energy in something that you won't use. Like the tie. 你睇下我睇下，你睇下。係咯，如果我係有一天一样，在我们的这个地方，Good job, guys. Good job. 喂，記住啊 ，Red，我前面黑晒啊，你喺前口得㗎。呢部你使唔使啊？哇！喂，咩？喂，仲有隻 wing 點解嗰邊隻 wing 會甩啊？我唔要佢甩啊！望住隻 wing 啊嘛。屌俾 Double ready。最打唔打？最打唔打？我都未自己睇自己睇，冇可能甩佢啊！攻個球啊！你有冇力啊？周咧，先打㗎啦，你哋要佢捱多次。阿優，緊前100米啦，到你。執喎。講埋，